여호와의 이름으로 이 시간에 예수 그리스도 이름으로 이 시간에 하나님 아버지 사랑하신 귀한 시간이 되게 해주세요. 사랑의 공간 시간이 되게 해주세요. 하나님의 사랑 예수 그리스도를 믿고 의지합니다. 여호와의 사랑 거룩하신 영원하시고 또 거룩하신 하나님 아버지 오직 성삼위 예수 그리스도의 아버지께 감사드리기 원합니다. 예, 찬양과 감사드리기를 원합니다. 예, 하나님만이 우리의 영원하신 찬양이 되시리라. 아멘. 예수 그리스도 우리의 구원자 찬양 되십니다. 영원한 천국의 구원자 되십니다. 예수 그리스도 이름으로 구원 얻기 원합니다. 예수 그리스도 이름으로 거룩하고 부배로운 주님의 자녀 되게 해주세요. 예수님의 이름으로 기도합니다. 아멘.